އަޅުމެން ކުރިންވެސް ހަމަ މިއަދުގެ ޕްރޮގްރާމް ފެށިއިރުގަ ފާހަގަކޮށްލި އިނގޭތޯ މިއަދު ހަވީރު ކުރިއަށް މިދާ މެޗާ ބެހޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުން އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭ ގެނެސްދޭތޯ މަސައްކަތް ކުރާނަން ކަމަށް. އެގޮތުން އަޅުމެން މިހާރު މިވަނީ އެ ވަގުތުކޮޅަށް އައިސް ޖެހިފަ. އެހެންނޫންތޯ އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ވަރަށް ހާއްސަ ބޭފުޅަކު ވަޑައިގެން އެބަ އިންނެވި އިނގޭތޯ އަދި އެފްއޭއެމްގެ ފަރާތުން އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ އަޙްމަދު ޒަރީރް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބުރަ، ވަރަށް ފޯރިގަދަ ދުވަހެއް އެހެންނޫންތޯ؟ ގައުމީ ވަރަށް ދުވަހެއް ބުރަކޮށް. އާދެ. ދެންމެ ފެށިއިރު ފާހަގަކޮށްލި ކަންނޭނގެ މި ދެންމެ ލަވައިގެ ވާހަކަ ދެއްތޯ. ރާއްޖޭގެ އަސްލު ފުޓުބޯޅަ 50 އަހަރު ފުރިގެން ގޯލްޑެން ޖުބްލީ މުބާރާތެއް ބޭއްވި. ދެން ދެން މިއޮތީ 75 ދެން މިހާރު އަޅުގަނޑުމެން ފާހަގަކުރަނީ 75 އަހަރު. ދެން މިއަދުގެ މެޗުގެ ވާހަކަ ދައްކާއިރު ކޮބާތޯ މިހާރު ވަމުންދާ ތައްޔާރީތަކަކީ؟ މި ދެން ވަރަށް ސްޓޭންޑަޑް ތައްޔާރީތަކެއް އަޅުގަނޑު މި އިންނަނީ. އޭއެފްސީ މެޗެއް ވީމަ ދެން ހަމަ ތަތްގަނޑަކަށް އަޅުގަނޑުމެން ހުރިހާ ތައްޔާރީތައް ހުންނާނެ ބޭފުޅުން މި ކަނޑައަޅާފަ ހުންނަ މިންގަނޑަކަށް އެކުރަން ޖެހޭ ކަންތައްތައް. ދެން އެ ހުރިހާ ކަމެއް ނިމިފަ ދެން މެޗަށް މިހާރު މި ތައްޔާރުވަނީ. ދެން ހަވީރު 3 ގަޑި ބައިގަ މި މެޗު ކިކް އޮފް ކުރަނީ އަޅުގަނޑުމެން މި ރާއްޖެއާ ފިލިޕީންސާ. މި އޭއެފްސީ އޭޝިއަން ކަޕް މި 2027 ވަނަ އަހަރު ސައުދީގަ އޮންނަ އޭޝިއަން ކަޕަށް ކޮލިފައިވުމަށް ކުޅޭ މެޗެއް. ދެން މި ކޮލިފިކޭޝަން ރައުންޑުގަ ރާއްޖެ ކުޅޭ އެންމެ ފަހު ދެ މެޗުގެ ތެރެއިން އެއް މެޗު މީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ކޮލިފައިވުމުގެ ދޮރެއް ނެތް. އެކަމަކު މި ކޮންމެ މެޗަކީ ވެސް އެ ކުޅޭ ކުޅުންތެރިންނަށާ ރާއްޖޭގެ ފުޓުބޯޅަޔަށް ކުރިއެރުންތަކެއް ލިބޭނެ، ތަޖުރިބާތަކެއް ލިބޭނެ ނޫނީ އެ ރާއްޖޭގެ އަޅުގަނޑު ފުޓުބޯޅަ މި ދާން ބޭނުންވާ މިސްރާބަށް ދާން ލިބޭ ފުރުސަތެއް. އެހެންވީމަ މި މެޗު ވެސް އަޅުގަނޑުމެން ނަގަނީ ހަމަ ވަރަށް ސީރިއަސް މެޗެއްގެ ގޮތުގަ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ގައުމީ ޓީމުގަ ފުދޭވަރަކަށް ހަމަ ޒުވާން ޓީމެއް މި އޮތީ. އޮތީމަ ހަމަ އެ ކުޅުންތެރިންނަށް ލިބޭ އިތުރު ފުރުސަތެއް ހިތްވަރެއް މީ. އާދެ. ދެން ހަމަ ގައުމީ ފެންވަރުގެ ބައިނަލްއަގްވާމީ ރޭޓިންގްސް ނުވަތަ ސްޓޭންޑަޑްތައް ހުތަރެއްގެ ހަރުފަތެއް ޖެހިލުމަށް ވެސް ހަމަ ލިބޭނެ ފުރުސަތަކަށް ވެގެންދާނެ މިގޮތަށް ކުޅޭ މެޗުތަކުން ހަމަ ލިބޭ ކުރިއެރުންތަކާ އެކީގަ. ދެން ހަމަ އަހާލާހެން އޮތީ އަނެއް ޓިކެޓް މިހާރު މި ވިކެމުން ދާކަން އަޅުމެންވެސް ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ އެނގެމުން އެބަދޭ. ދެން މި ކިހިނެއްތޯ ޓިކެޓް ގަތުމުގެ ކަންކަން މި އިންތިޒާމްތައް ހަމަޖެހިފަ މި ވަނީ؟ ދެން ސަޕޯޓަރުންނަށް ކޮބާތޯ ދަންނަވަން އޮތް ވާހަކައަކީ؟ މި ޓިކެޓް ވިއްކަމުން މިދަނީ އިނގޭތޯ އަޅުގަނޑުމެން މި ސަންޑޭން ފެށިގެން އަޅުގަނޑުމެން ޓިކެޓް ވިއްކަމުން މިދަނީ. ދެން ހަމަ ކުރީ މެޗެކޭސް އެއްގޮތަށް އަޅުގަނޑުމެން ވިއްކަނީ ސިޑިބަރިން 50 ރުފިޔާ، ގޮނޑިބަރިން ހަމަ 100 ރުފިޔާ ޓިކެޓް. ދެން ޓިކެޓް މިހާރު ހަމަ ލިބެން ހުންނާނެ. ދެން އަޅުގަނޑުމެން ދަނޑުގެ މިހާރު ހާލަތު ހުރި ގޮތުން ދެން ދަނޑަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ އެ ސައިޑް އަޅުގަނޑުމެން ބޭނުމެއް ނުކުރަން. އެއީ ސޭފްޓީ ރީޒަންއަކާ ހެދި. އެހެންވީމަ ދަނޑުގެ ކެޕޭސިޓީ އާންމުކޮށް އަޅުގަނޑުމެން މި ގަލޮޅު ދަނޑުގަ މި ރަސްމީ ކެޕޭސިޓީއަށްވުރެން ދަށްވާނެ މިހާރު. އެ ދަނޑުގެ ބައެއް ސަރަހައްދުތައް މިގޮތަށް ބޭނުން ނުކުރެވޭތީ ވަރަށް ބޮޑަށް ބާވެފަ ހުރީމަ އެކީގަ. އެހެންވީމަ ޓިކެޓު މިހާރު ވިކެމުން ދަނީ. ދެން ހަމަ ބެލުންތެރިންގެ ނޫނީ އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން އަބަދުވެސް ފުޓުބޯޅަ މެޗެއްގެ ނޫނީ ކުޅިވަރެއްގެ ވެސް އެންމެ ބޮޑު ހިތްވަރަކީ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރިކުއެސްޓަކީ ހަމަ ސަޕޯޓަރުންނަށް މި މެޗަށް ވަޑައިގަންނަވާށޭ. ދެން އަޅުގަނޑުމެން އެނގޭ އޮފީސް ދުވަހެއްގަ 3 ގަޑި ބައިގަ މެޗު ކުޅެން ވީމަ، ވަރަށް ގިނަ ސަޕޯޓަރުންނަށް ހާއްސަކޮށް އޮފީސްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ އުނދަގުލެއް ހުންނާނެކަން. އެކަމަކު އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ރިކުއެސްޓެއް އެއީ. ދެން 3 ގަޑި ބައިން އަޅުގަނޑު ހަދާފަ ހުރީ ވަރަށް ރީޒަންތަކަކާ ހުރޭ. ދެން އެ އަޅުގަނޑުމެންގެ ދަނޑުގަ މިވަގުތުގެ ލައިޓިން ސިސްޓަމް ހުރި ގޮތުންނާ އެކީގަ އަޅުގަނޑުމެންނަށް އެ ރިސްކު ނަގަން ތަންކޮޅެއް އުނދަގޫވަނީ ރޭގަނޑު މެޗު ހަދަން އަސްލު. އެހެންވީމަ އެއްކޮށް އަޅުގަނޑުމެން 3 ގަޑި ބައިން ހަދާފަ އިންނަނީ. ދެން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މިހާރު އެކެއް މަޣްރިބް ނަމާދު 5 ގަޑި 50، 51 ހިސާބު ގޮވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކެއް މެޗުގަ ކޮންމެސް ކަމެއް ދިމާވިޔަސް އަސްލު ބޭނުންވޭ މަޣްރިބުގެ ކުރިން ނިންމަން ވެސް. އެހެންވީމަ ދެން އަޅުގަނޑުމެން އަންނަ ސުވާލެއް ވީމަ މި ވާހަކަ މި ފާހަގަކޮށްލީ ސަޕޯޓަރުންގެ ވަރަށް އުނދަގޫ ގަޑިއެކޭ ތީ. ދެން އެހެންވީމަ ވަރަށް ބައިވަރު ސަބަބުތަކާ ހުރެ އަޅުގަނޑުމެން ވެސް މަޖުބޫރީ ހާލަތެއްގަ އެ ގަޑިން ހަދާފަ މި އިންނަނީ. އެހެންވީމަ އެކަމަކު އަޅުގަނޑު ހަމަ އެންމެ ދުވަހެއް ގައުމީ ޓީމަށް ގައުމަށް ހާއްސަކޮށްލައިގެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ރިކުއެސްޓެއް ފުޓުބޯޅަ ސަޕޯޓަރުން އަދި ހާއްސަކޮށް ރާއްޖޭގެ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެންނެވި ބޭފުޅެއް ވެއްޖެއްޔާމު ދަނޑަށް ވަޑައިގެން ޓީމަށް ސަޕޯޓް ކޮށްލަ ދެއްވުމަކީ. ދެން ސަޕޯޓަރުންގެ ވާހަކަ ދައްކާލީމަ ކޮން ކުލައެއްތޯ އަޅުމެން މި ސަޕޯޓަރުން ބޭނުން ކުރަންވީ؟ ރާއްޖޭގެ ކުޅެންޏާ ހަމަ އިންނާނެ އަބަދުވެސް ރަތް. ހޯމް އެހެން. އާދެ، އެއީ އަޅުގަނޑުމެން ހޯމް ކުލައަކީ. ހަމަ ރަތް ކުލަ. ދެން ރާއްޖެ އެހެން ކުލައަކުން ކުޅުނަސް އަޅުގަނޑުމެން ކުލައަކީ ރަތެއް ނޫންތޯ ދެއްތޯ؟ ދެން ރާއްޖެ މި ވާދަކުރަނީ ފިލިޕީންސާ އިނގޭތޯ. ދެން ފިލިޕީންސްގެ މި ޓީމަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މީޑިއާގެ ތެރެއިން ކޮންމެސް ވަރަކަށް ފާހަގަކުރަނީ ފިލިޕީންސްގެ ހަމަ އެންމެ ރަނގަޅަށް ކުޅޭ މޮޅެތި ހުރިހާ ކުޅުންތެރިން ފުލް ސްކޮޑުގަ ހަމަ ހިމެނިފަވާ ކަމަށް. ކޮންމެސް ވަރަކަށް އަނެއް މި ބުނެލަދެއްވަފާނަންތޯ މި ފިލިޕީންސްގެ މި ޓީމާ ބެހޭގޮތުން ރާއްޖެއާ މިއަދު މި ކުޅެން ނުކުންނައިރު ކިހާ ވަރެއްގެ ޓީމެއްތޯ ފިލިޕީންސްގެ މި ޓީމަކީ؟ ކޮންކަހަލަ، ކޮންކޮން ކުޅުންތެރިންނެއްތޯ އަނެއްހެން މި ވަރުގަދަ ކުޅުންތެރިން ގޮތުގަ މި ފާހަގަ ކުރެވެނީ ނޫނިއްޔާ އެނގިލައްވާ ކަމުގަ ވަނީވިއްޔާ އެގޮތަށް؟ ދެން ފިލިޕީންސް އެކަންޏެއް ނޫން ކަންނޭނގެ ރާއްޖެ މި ދުނިޔޭގެ ފުޓުބޯޅައަށް މިއަންނަ ބަދަލާ އެއްކޮށް ވަރަށް ގިނަ ގައުމުތަކުގަ މިހާރު އެއްކަލަ ބޭރު ގައުމުތަކުގަ އުޅޭ އެ ގައުމުގެ ކޮންމެސް ގޮތަކުން އެ ގައުމާ ގުޅުން ހުރި ކުޅުންތެރިއެއް ވެއްޖެއްޔާމު އެ ޓީމު ލިސްޓުގަ ޖަހަމުން ދެއްތޯ މި އަންނަނީ. ދެން އެގޮތުން ހަމަ ފިލިޕީންސް ވެސް ފާހަގަކުރެވިފަ މިއިނީ އެ ގައުމު ބޭރުގަ އުޅޭ ހާއްސަކޮށް ޔޫރަޕްގަ ލީގުތަކުގަ ކުޅޭ ކުޅުންތެރިންނަށް އެ ކިރިޔާސް ފުރުސަތެއް ދެވެން އޮވެއްޖިއްޔާމު އެ ފުރުސަތު ދީގެން ކުޅޭ ގައުމެއް ގޮތުގަ. އެހެންވީމަ އެކަހަލަ ބައެއް ކުޅުންތެރިން އެބަ ތިބި ފިލިޕީންސްގަ. ދެން ފިލިޕީންސަކީ މި ގުރޫޕުގަ ރާއްޖެ މި ހިމެނޭ ގުރޫޕުގަ ރޭންކަށް ބަލައިފިޔާމު ޓޮޕް ޓޫގަ ހިމެނޭ. އެ މި އިންނަނީ ތަޖިކިސްތާން އެއްވަނައިގަ، ދެން މި އިންނަނީ ފިލިޕީންސް. ފިލިޕީންސަށް ވެސް ވަރަށް ބޮޑު ޗާންސެއް އެބަ އޮތް ދެއްތޯ. ފިލިޕީންސަކަށް ނެތް މި އީޒީކޮށް މެޗެއް ނެގޭކަށް. އެއްކަލަ ދެން އިންނަ ރައުންޑަށް ކޮލިފައިވުމުގެ ޗާންސް އޮތް ޓީމަކަށް ވާތީވެ ދެން ހަމަ އެ ޓީމުސް އެ އައީ ހަމަ އެންމެ ފުލް ސްޓްރެންތުގަ އެ އައީ. ދެން ކޮންމެހެން ވަރަށް މުހިއްމު މެޗަކަށް ވާނެ އެ މެޗު. އެހެންވީމަ ދެން ފަސޭހައެއް ނުވާނެ ރާއްޖެއަކަށް. އެކަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ރާއްޖޭގަ ކުޅެފިއްޔާމު އެހެން ޓީމަކަށް ވެސް ފަސޭހައެއް ނުވާނެ ހަމަ ރާއްޖެ ކައިރީގަ ނަތީޖާއެއް ނެރޭކަށް. ދެން މި މެޗުގެ ވާހަކަ މި އަދި ހަމަ ނިންމާލުމުގެ ކުރިން އަދި މި މެޗުގެ ވާހަކަ ދައްކާލާނެ. އެކަމަ ދެން އަޅުގަނޑު ހަމަ މި ދާދި ފަހުން މި ފަލަސްތީނުގެ 17 އަހަރުން ދަށުގެ މި ގައުމީ ޓީމް ރާއްޖެ މިވަނީ ޒިޔާރަތްކޮށްފަ. އަދިވެސް ހަމަ ޓީމު އެބަ ކޮބާތޯ މި ދަތުރުގެ އެންމެ ފަހުގެ އަޕްޑޭޓްސް ތަކަކީ؟ ފަލަސްތީނާ މި އަންޑަ 17 ޓީމަކީ ހަމަ މި މަހުގެ އިނގޭތޯ 22ގަ މި އިންނަ އޭއެފްސީ އަންޑަ 17 އޭޝިއަން ކަޕްގެ ކޮލިފައިންނަށް، އެ މި އަންނަ އަހަރު އޮންނަ މުބާރާތެއް ކޮލިފައިންނަށް ތައްޔާރުވުމުގެ ގޮތުން އެ އަޅުގަނޑުމެންނަށް އެސޯސިއޭޝަނުން އައި ރިކުއެސްޓެއް އެއީ. ދެން އެ ފަލަސްތީނުވެސް ބޭނުންވީ އިންޑިއާއާ ކައިރި ތަނެއްގެ ކޭމްޕް ކުރަން ބެލިއިރުގަ ދެން އެ ރާއްޖެއާ އެ ބޭފުޅުންގެ ސިނދޭ ވަރަށް ބޮޑު ކަނެކްޝަން އެއް ދެއްތޯ. އަދި ހާއްސަކޮށް ރާއްޖޭގަ ފަލަސްތީނަށް އެ ލޯބި ކުރާ ބަޔަކު އުޅުމާ، ރާއްޖެ އައިސިއްޔާމު އެ ޓީމަށް ވެސް ފަސޭހަތަކެއް ހުންނާނެކަން ތަންކޮޅެއް ބޮޑަށް އެ އިންނަ ލޯތްބަކާ ދެއްތޯ އަޅުގަނޑުމެން މި އިންނަ ޤަދަރެއްގެ ސަބަބުން ދެން އެއާ އެކީގަ ރިކުއެސްޓް އައީ. ދެން އެފްއޭއެމްގެ މިހާރު ހާލަތު އެއްގޮތުން އަޅުގަނޑުމެންނަށް އެ ހުރިހާ ހަރަދެއް ކަވަރ ކުރަން އުނދަގޫވާތީ އެފްއޭއެމް އެ ސަރުކާރަށް ރިކުއެސްޓް ކުރީ. ކުރީމަ ސަރުކާރުން އެ ޓީމުގެ ހުރުމާ ހުރިހާ ކަމެއް ހަމަޖައްސަދިނީ. ދެން އެފްއޭއެމުން ފެސިލިޓޭޓް ކޮށްދެނީ މި ޓްރޭނިން ކަންތައްތަކާ އެއްޗިހި. ދެން 20 ވަނަ ދުވަހު މިހާރު ޓީމް ފުރާ ގޮތަށް އޮތީ އިންޑިއާއަށް. ދެން އެ ޓީމުގެ ވާހަކަތަކުން ހަމަ މިބުނީ ޕާސަނަލީ މިހެން ދެކެވޭ ވާހަކަތަކުން ހަމަ ވަރަށް ބޮޑަށް އެޕްރިޝިއޭޓް ކުރޭ ދިވެހިން ފަރާތުން އެ ލިބޭ. ދެން ހަމަ މަގުމައްޗަށް ނުކުމެލިޔަސް ބުނީ ހަމަ ދިވެއްސަކަށް ފެނިއްޖިއްޔާ ވަރަށް ބޮޑަށް، ދިވެހިންތާ ފެންނާނެ ގިނަ ދެއްތޯ. އެކަމަކު ވަރަށް ބޮޑަށް ހަމަ އެ ޓީމަށް އިންނަ ރެސްޕެކްޓާ އެ ފަލަސްތީނަށް އިންނަ ލޯބި ވަރަށް ބޮޑަށް ފެނޭ. ދެން މި ދެ މެޗް ކުޅެފަ މިވަނީ އެހެންނޫންތޯ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އަންޑަ 17 ގައުމީ ޓީމާއެކު ދެ މެޗް ކުޅެ ފުރަތަމަ މެޗް ވަނީ 6-0 އަދި ދެވަނަ މެޗް 3-0 ކާމިޔާބުކޮށްފަ. އެހެންވީމަ މީ ވެސް ވެގެންދާނެ އަޅުގަނޑުމެންގެ އަންޑަ 17 ޓީމަށް ވެސް ހަމަ ވަރަށް ބޮޑު އެކްސްޕީރިއެންސަކަށް ވެގެންދާނެ އެހެންނޫންތޯ މި ފެންވަރުގަ ކުޅެވިގެން ދިޔުން. އޯވަރޯލްކޮށް ކިހިނެއްތޯ މި ކޭމްޕްގެ އެކްސްޕީރިއެންސް ފާހަގަކުރަނީ ތިކޮޅުން މި އެފްއޭއެމް މި ރޭޓް ކުރާނީ؟ މި ދެ ޓީމަށް ލިބުނު ރަނގަޅު ޗާންސެއް މި ފަލަސްތީނާ އެއްކޮށް ރާއްޖެ ވެސް. ރާއްޖެ މި ހަމަ 19 ވަނަ ދުވަހު އެ ފުރަނީ ތައިލެންޑަށް ހަމަ އޭއެފްސީ އޭޝިއަން އަންޑަ 17 ޓޯނަމަންޓް ކޮލިފައިންނަށް ތައިލެންޑުގަ ރާއްޖެ ގުރޫޕް މެޗްތައް މި. އެހެންވީމަ ރާއްޖެ ޓީމަށް އަޅުގަނޑުމެންނަށް ހޯދާދެވުނު ރަނގަޅު ފުރުސަތެއް މި ފުރުމުގެ ކުރިން ރަނގަޅު ދެ މެޗު. ދެން ރާއްޖޭގަ މި ޔޫތު މުބާރާތްތައް މި އޮތީ ހުއްޓިފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ޔޫތު މުބާރާތްތައް ވެސް ފަށާނަން. އިންޓަ ސްކޫލް ވެސް ފެށޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އެހާ ހިސާބުން އަޅުގަނޑު ގަބޫލުކުރަނީ ރާއްޖޭގަސް މި ޔޫތު ޓީމްތަކަށް އަންޑަ 17 ވިޔަސް އަންޑަ 19، 23 ޓީމްތަކަށް ވިޔަސް އެ ނަގާ ކުޅުންތެރިންނާ އެ ކުޅުންތެރިންނަށް ގިނަ މެޗުތަކެއް ލިބުމާ ރާއްޖޭގަ މި ޔޫތު ގައުމީ ޓީމްތަކުގެ ކުޅުން މިހާރު ވަރަށް ރަނގަޅުވެގެން ދާނެ. ދެން މިހާރު ވަރަށް ބޮޑު ޗެލެންޖަކާ އެއްކޮށް އެ ސޮބާމެން ވެސް މަސައްކަތް ކުރަނީ މުބާރާތެއް ނެތީމަ. ދެން ޔޫތު އަންޑަ 17 ޓީމުގެ ބައިވެރިވާ ގިނަ ބައެއް ކުޅުންތެރިންނަކީ ކްލަބް ލެވެލްގަ ކުޅޭ ކުޅުންތެރިން ވީމަ އެ ޓައިމެއް ވެސް ނުލިބޭ ޕްރެކްޓިސް ކުރާކަށް. ދެން އެހެންވީމަ ވަރަށް މި ކިޔަވާ ކުދިން މި އުޅެނީ ވެސް ދެއްތޯ. އެހެންވީމަ އަންނާނެތާ އެ ކިޔެވުމުގެ ތެރެއިން އަންނަ ކުދިން ދާންޖެހޭ ހާލަތްތަކަކާ އެއްޗެހި ވެސް. އެންމެ ބޮޑު ގޮންޖެހުމަކީ ހަގީގަތުގަ ޔޫތު މުބާރާތްތަކެއް ރާއްޖޭގަ ހުއްޓިފަ އޮތުން. ދެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިހާރު މިދާ ފުޓްބޯޅަ ސީޒަންގެ ތެރޭވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ޔޫތު މުބާރާތްތައް ފެށޭތޯ. ދެން ފެށުމުގެ ކުރިން އަޅުމެން މި 75 އަހަރުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ކުޑަކުޑަކޮށް މި އަލިއަޅުވާލެވުނީ. ކިހިނެއްތޯ މި ވަރަށް ހަމަ ގިނަ ކަންތައްތަކެއް 75 އަހަރު މި ރާއްޖޭގެ މި ފުޓްބޯޅަ ފެށުނުތާ 75 އަހަރު ފުރޭތީ ކުރިއަށް ދޭ ކޮމިޓީއެއް ވެސް އެކުލަވާލައިފަ ދެއްތޯ. ކޮންކޮން ކަންތައްތަކެއްތޯ މި އޮތީ 75 އަހަރާ ދިމާކޮށް؟ ދެން އަޅުގަނޑުމެން ހަމަ މިކަހަލަ މުނާސަބަތެއް ވެއްޖެ އިންނާނެ ލޯގޯއެއްތާ ފުރަތަމަ ދެއްތޯ. ދެން ލޯގޯ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަދި ލޯންޗް ކޮށްފަ މި ފީފާގެ ރައީސް ރާއްޖެ ޒިޔާރަތް ކުރެއްވި ދުވަހު ފީފާގެ ރައީސާ ރާއްޖޭގެ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެ ބޭފުޅުން އެ އިފްތިތާޙު ކޮށްދިނީ ލޯގޯ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން މި ހަފްތާއެއް ކުރިން އަޅުގަނޑުމެން ބޭއްވި ފުޓްބޯލް ފެސްޓިވަލްއެއް ހަމަ މި ގްރާސް ރޫޓް ކުދިން ބައިވެރިކޮށްގެން ގާތްގަނޑަކަށް 1500އަށް ވުރެ ގިނަ ކުދިން ބައިވެރިވެގެން އެ ދެ ދުވަހުގެ ފެސްޓިވަލްއެއް މި ބޭއްވީ. ދެން އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ދެން ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ މި އެކަޑަމީތަކާ އެއްޗިސް އެބަ ހިނގާ ދެއްތޯ. އެހެންވީމަ އެ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް މި ފެސްޓިވަލް ފުޅާ ކުރުން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ އޭގެ ރަށްރަށުގަ ވެސް އެ ފެސްޓިވަލް ބޭއްވިގެން ދާނެ. އޭގެ އިތުރުން ދެން އަޅުގަނޑުމެން އެބަ ވިސްނަން މި އަންނަ އަހަރު އިނގޭތޯ. ދެން މިއަހަރު 75 ވަނީ. އެކަމަކު އަޅުގަނޑުމެން ފުޓްބޯޅަ ސީޒަން ފެށިފަ މީނދީ މިއަހަރުގެ މެދަކާ ހަމަޔަށް ދިޔަ ހިސާބުން. އެއީ ދެން މި ނޯމަލައިޒޭޝަން ކޮމިޓީ ނިމި އިންތިހާބުވެގެން. ދެން އެހެން މިއަންނަ އަހަރު އިރާދަކުރެއްވިޔާ އިންޓަނޭޝަނަލް ފުޓްބޯޅަ މުބާރާތެއް ހަމަ ގޯލްޑަން ޖުބިލީ އެ ބޭއްވި ގޮތަށް ރާއްޖޭގަ ހަމަ 75 އަހަރު ފާހަގަކުރުމުގެ ގޮތުން މުބާރާތެއް ބޭއްވިގެން ދާނެ. ވަރަށް ވެސް މުހިއްމު ކަންތައްތަކެއްގެ ވާހަކަ މި ދެކެވެނީ އިނގޭތޯ. އެފްއޭއެމްގެ އަނެއް ކުރިމަގު އޮތްގޮތް މި ބައްޓަން ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މިހާރު އަތޮޅު މުބާރާތް ވެސް މިހާރު ފެށިގެން ކުރިއަށް މިދަނީ. އެހެންވީމަ އަޅުމެންނަށް ކުރިން މިދޭތެރޭ މިދިޔަ އެއްގޮތަކަށް ވެސް ފުޓްބޯޅަ މުބާރާތެއްގެ ވާހަކަ ވެސް މި އަޑު ނީވި. އޭގެ ނަތީޖާއެއް ގޮތުން ހަމަ ރާއްޖޭގެ ކުޅިވަރުގެ ހަމަ މި ބޮޑު ބައެއް ހުސް ޖާގައެއް އޭގެ އުފެދިގެން ގޮސްފަ މި ވަނީ. ދެއްތޯ؟ މިހާރު އަތޮޅުގެ މުބާރާތްތައް ފެށިގެން ދާއިރު ކިހިނެއްތޯ މި މުބާރާތުގެ މި ޕްރޮގްރެސްއާ މި ކުރިއެރުން ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ ދެން މިއަހަރު އަޅުގަނޑުމެން މި އަތޮޅު މުބާރާތް އިނގޭތޯ މީދީ މުޅިން އަނެއްހެން ބުނަންޏާ ރީވޭމްޕް ކޮށްފަ އިނގޭތޯ. މިހާރު ކުރިން ރާއްޖޭގެ އަތޮޅު މުބާރާތްތަކާ ޒޯން މުބާރާތްތައް ކުޅޭ ގޮތާ ތަންކޮޅެއް ނޫން ވަރަށް ބޮޑު ތަފާތެއް. އަސްލު މިހާރު މީދީ އަތޮޅު މުބާރާތް ވެސް ރާއްޖޭގެ ފުޓްބޯޅަ ލީގު ސިސްޓަމް ތެރެއަށް ވައްދާފަ. މާނަޔަކީ އަތޮޅު ތެރޭ ކުޅެވޭ މުބާރާތަކީ ރާއްޖޭގެ ފުޓްބޯޅަ ލީގުގެ ބައެކޭ އެ ކުޅެވެނީ. އެއީކީ އެއްވެސް ގޮތަކަށް ވަކިން ކުޅެވިގެން ދާ އެއްކަލަ މުބާރާތެއް ނޫނޭ. އެ ޓީމްތަކަށް ވެސް މިހާރު އިންނާނެ ރެލިގޭޝަން، ޕްރޮމޯޝަން ކްރައިޓީރިއާތަކެއް ނޫނީ ޕާތްވޭ ކަނޑައެޅިފަ. އަތޮޅު މުބާރާތް ނިންމާ އަތޮޅު ޗެމްޕިއަނުން ދާނެ ރީޖަން ލީގަކަށް، ރީޖަން ލީގް ކޮލިފައިން ކުޅެގެން ރީޖަން ލީގެއް ކުޅޭނެ ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ކުޅެގެން އެތަނުން އަންނަ ޗެމްޕިއަނުން ވާދަ ކުރާނީ މާލޭ ރީޖަންގަ. މިހާރު އަޅުގަނޑު ކުރިން މި ކިޔާ ސެކަންޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަންގެ ޗެމްޕިއަނުންނާ މިހާރު މި ކުޅޭ ލީގުގަ ހަތެއް އަށަކަށް ދާ ދެ ޓީމާ ހަ ޓީމް ވާދަ ކުރާނީ މި އަންނަ ސީޒަންގެ ޕްރީމިއާ ލީގުގެ ހަތަރު ޖާގަ. އެހެންވީމަ ދެން ހަމަ އެގޮތަށް ރީޖަން ލީގު ކުޅޭ ޓީމްތަކަކީ ދެން ޖެހިގެން އަންނަ އަހަރުގެ އަތޮޅު މުބާރާތް ކުޅޭ ޓީމްތަކެއް ނޫން. އެ ޓީމްތައް އެތިބީ އަނެއްހެން ބުނަންޏާ ރާއްޖެ ފުޓްބޯޅައިގެ މި ޕިރަމިޑްގެ މި ސެކަންޑް ޑިވިޝަން ދެވިފަ އެތިބީ. ދެން އެ ޓީމްތައް ކުޅޭނީ ހަމަ ރީޖަން ލީގަ. އަންލެސް އެއްކަލަ ރީޖަން ލީގުން ވަކި ހިސާބަކުން ރެލިގޭޓް ނުވާހާ ހިނދަކު. ނޫން ކުރިން ވެއްޖެ ވާގޮތަކީ އައިސް އަތޮޅު މުބާރާތް ކުޅެފަ ޒޯނު ކުޅެފަ ދިވެހި ލީގު ވެސް އެބަ ކުޅޭ. ކުޅޭ ޓީމު ދިވެހި ލީގު ނިންމާފަ ގޮއްސަ ދެން އަނެއްކާސް މި ކުޅެން ޖެހެނީ އަތޮޅު މުބާރާތް. ހަމަ ޒީރޯއިން ފަށާގެން މި އަންނަނީ. އެހެން މިހާރު އަޅުގަނޑު މީނަ ފުޓްބޯޅަ އަޅުގަނޑު މީނަ ލީގު ސިސްޓަމް ތެރެއަށް އަތޮޅު މުބާރާތް ވައްދާފަ. އެހެންވީމަ ދެން ވަރަށް ގިނަ ދުވަހު މެދުކެނޑުމަށްފަހު އަޅުގަނޑު މި ފެށީ، ފެށިއިރު އަޅުގަނޑުމެންނަށް 47 ޓީމު ބައިވެރިވޭ އެބަ. ދެން އަޅުގަނޑުމެންނަށް މިހާތަނަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ނޯތް ރީޖަންގެ އަތޮޅު މުބާރާތްތައް ނިމުނީ. އެ މިހާރު ނޯތް ރީޖަންގެ ރީޖަން ލީގުގެ ކޮލިފައިންނަށް ޓީމުތައް މިހާރު އެހެރީ ހޮވިފަ. ދެން މިހާރު އަޅުގަނޑު މިހާރު ކުރިއަށް މިދަނީ ސެންޓްރަލް ރީޖަންގަ. އެ ކާފަ އަތޮޅުން ފެށިގެން ދާލު އަތޮޅާ ހަމަޔަށް ދޭތެރޭ އަތޮޅުތަކުގެ މުބާރާތް މިހާރު އަޅުގަނޑު ކުރިއަށް ގެންދަނީ. އަޅުގަނޑަށް ހީވަނީ މި ފުޓްބޯޅައިގެ މި ފިއުޗަރ މަތި ވަރަށް ވެސް ހަމަ ބްރައިޓްކޮށް އިނގޭތޯ. މި ފެންނަނީ އަޅުމެން އަބަދުވެސް އުއްމީދު ކުރަމުން އައި ކަމެއް އެ އަސްލު ޕްރިމިއާ ލީގް ތާ އަޅުމެން އިނގްލިޝް ޕްރިމިއާ ލީގް ނޫނިއްޔާމު ލާލީގާ ކަހަލަ އެއްޗެހި ބަލާއިރު ގިނަ ކްލަބްތަކެއް ވާދަކޮށް ވަރަށް ބޮޑެތި ލީގްތައް ގޮތުގަ އަޅުމެންނަށް މި ފެންނަނީ. ރާއްޖެއަކީ ހަމަ އަނެއްހެން ބަލާފިކަމުގަ ވަނީވިއްޔާ ބައިވަރު ރަށްތަކެއް ހެން ނޫންތޯ އެކުލެވޭ ގައުމަކަށް ވެފަ ކޮންމެ ރަށެއްގެ ވެސް ގާތްގަނޑަކަށް ހެން ވަރަށް ވާދަވެރި ކަމެއް މި ފުޓްބޯޅައަކީ. އެހެންވީމަ ބޮޑު ލީގެއްގަ މިހެން ވާދަކޮށް އެހެން ނޫންތޯ މި ލީގުގެ ވާދަވެރިކަން އިތުރަށް ފުޅާވެގެން ދިޔުން އަޅުމެން އަސްލު ވަރަށް ބޮޑަށް ބަލަން ބޭނުންވި ކަމަށް ތި ފާހަގަކުރެއްވި ގޮތުން ކަމުގަ ވަނީވިއްޔާ ކުރިއަށް އޮތްތާނގަ އެކަހަލަގެ އަނެއް މި ދިމާލަކަށް އަޅުމެންގެ މިސްރާބު މިހިރީ އެހެން ނޫންތޯ ލީގް ލެވެލްގަ މިހާރު. ދެން މިއާ އެކީގަ އަދި ހަމަ މި 75 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ގޮތުން މި ކޮންމެ ރަށަކުން ފުޓްބޯޅައިގެ ޝަޚްޞިއްޔަތެއް ހޮވުމުގެ މަސައްކަތް ވެސް އެބަ ކުރެވޭ ދެއްތޯ؟ ކިހިނެއްތޯ އެކަން މިއޮތީ؟ ދެން އަޅުގަނޑުމެން ކުރިސް ފާހަގަކޮށްލާފި ކަންނޭނގެ މި ގޯލްޑަން ޑައިމަންޑް ޖުބްލީއަށް ދެއްތޯ؟ މި ކޮމިޓީއެއް ވެސް އަޅުގަނޑުމެން ނަގައިގެން މިދަނީ. އެހެންވީމަ ކޮމިޓީގެ ބެލުމުގެ ދަށުން އެކަންތައް ކުރާނެ މިހާރު ދެއްތޯ؟ ދެން އެބޭފުޅުން އެ ކަނޑައަޅަން ޖެހޭ ކްރައިޓީރިއާތަކެއް ކަނޑައަޅާފަ ކުރިއަށް މި ދުވަސްތަކުގައި ހަމަ ރަށްތަކާ ވެސް އޭތި ކޮމިއުނިކޭޓް ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ. އެއީ ހަމައެކަނި ފުޓްބޯޅަ މި ކުޅެނީކީ މާލެއަކު ނޫން. ރާއްޖޭގެ ހުރިހާ ދިމަދިމާލަށް ކުޅޭ. ބައެއްފަހަރު ވާގޮތަކީ އަޅުގަނޑުމެން ރަށްރަށުގަ ހަމަ މޮޅެތި ކުޅުންތެރިން އެބަ ދޭ. އެ ކުދިން ހަމަ އެހެން ކުޅެ ނިމިގެން ދާއިރުގަ އަޅުގަނޑުމެން މި ބުނާ ނެޝަނަލް ލެވެލްގަ ފާހަގަ ނުކުރެވި ވެސް ދެއްތޯ. އެކަމަކު އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު ކަމެއްހެން އެ ކުޅުންތެރިން ނިސްބަތްވާ ހިސާބަކުން އެ ކުޅުންތެރިޔަކީ ކޮން ކުޅުންތެރިއެއްކަން ވަރަށް ރަނގަޅަށް އެނގޭ މީހުންނަށް އެ ފުރުސަތު ދޭން އެ ރަށްރަށަށް ދެއްތޯ، އެ ރަށްރަށުގެ އެ ޝަޚްޞިއްޔަތެއް ގޮތަށް ކަނޑައަޅަން. ދެން އޭގެ އިތުރުން ހަމަ ދެން އަޅުގަނޑަށް ކުޑަކޮށް މިސްވީ އެއް ވާހަކަ ހައިލައިޓް ކޮށްލާން. އަތޮޅު މުބާރާތުގެ ވާހަކަ ދެއްކިއިރުގަ ދެން އަޅުގަނޑު ޑިސެމްބަރު 1ގެ އެބަ ފަށަން އަންހެނުންގެ ފުޓްބޯޅަ ވެސް އިނގޭތޯ. ރާއްޖޭގެ ފުރަތަމަ ގާތްގަނޑަކަށް 10 އަހަރުގެ ގެޕަކަށް ފަހު ދެން އެންމެ ފަހުން އަންހެން ފުޓްބޯޅަ ބޭއްވިއިރު އަޅުގަނޑު ހުރީ ނިއު ރޭޑިއަންޓުގެ ބޯޑް މެމްބަރެއް ގޮތުގަ. ދެން އޭގެ 2015. އޭގެ ފަހަކުން އަދި ރާއްޖޭގެ އަންހެން ފުޓްބޯޅަ ރަސްމީ ސިފައެއްގެ ގައުމީ މުބާރާތެއް ނުބާއްވާ. ދެން އެކަމަށް އަޅުގަނޑުމެން ހަމަ ފީފާގެ ވަރަށް ބޮޑު ސަޕޯޓަކާ އެކީގަ ޑިސެމްބަރު 1ގަ މި ފަށަނީ އަންހެން ފުޓްބޯޅަ ލީގެއް. އަށް ޓީމު ވާދަކުރާނެ ފަށާއިރުގަ ވެސް. ދެން އަނެއްކާވެސް މިއަދުގެ މެޗަށް ދެއްތޯ؟ އާދެ، މި ފުޓްބޯޅައިގެ ހަމަ ކުރިއެރުންތައް އަޅުމެން ހަމަ ބޭނުންވާ މިސްރާބަށް ދާކަން އަޅުމެންނަށް މިހާރު ހަމަ އެބަ ޔަގީން ކުރެވޭ އިނގޭތޯ. ދެން އެކަމަކު މިއަދުގެ މެޗަށް އަނބުރާ ޖެހިދާއިރުގަ، މި ދަނޑުގެ އެރޭންޖްމަންޓްސް މިވަގުތު ހަމަޖެހިފަ ހުރި ގޮތުން، މި ސަޕޯޓަރުން 3 ގަޑި ބައިގަ މެޗު ފެށުމަށް މި ކިކް އޮފް މީނީ. އެހެންވީމަ ސަޕޯޓަރުން ދަނޑަށް ހާޒިރުވާންވީ އެންމެ ރަނގަޅު ވަގުތަކީ ކޮބާތޯ، ކިހާއިރެއް ކުރިންތޯ ވަންޏާތޯ ހަމަޖެހިދެވޭނީ. މި ދެންނެވީ އަނެއްކާ ހަމަ ދިވެހި ސަޕޯޓަރުންނަށް ވަކި ސަރަހައްދެއްތޯ ކަނޑައެޅިފަ އޮތީ. ފިލިޕީންސްގެ ވަރަށް ގިނަ މީހުން ދިރިއުޅޭ ގައުމަކަށް ވެފަ ހަމަ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ވަންނާނެ ކަމަށް ބެލެވޭތީ ފިލިޕީންސް ފަރާތުން ވެސް ވަކި ގޮތަކަށްތޯ ތިބޭފުޅުން އެރޭންޖްމަންޓްސްތައް ދަނޑު ތެރޭގަ މިވަގުތު ހަމަޖެހިފަ ވަނީ؟ ރާއްޖެ ކުޅޭއިރު އަބަދުވެސް މި ހޯމް ޓީމް މި އިންނާނީ މަޖީދީމަގާ ވީ ފަޅީގަ. ދެން އެހެންވީމަ ދެން ދަނޑަށް ވަޑައިގަންނަވާ ބޭފުޅުން ހަމަ އަމިއްލަވެސް ރިކުއެސްޓް ކުރާނެ ހަމަ ޓިކެޓު ގަންނައިރު ރާއްޖެ ޓީމް އޮންނަ ފަޅިއެއް ބޭނުންވަނީ. ދެން އެހެންވީމަ ރާއްޖެ ހަމަ ގިނަ ސަޕޯޓަރުން އަޅުގަނޑުމެން ހަމަ ޓިކެޓް ވިއްކާއިރުވެސް އެގޮތަށް މި ވިއްކަނީ. ދެން އުސޫލެއް ގޮތުން އަޅުގަނޑުމެން ވަކި ވަރެއް އެލޮކޭޓް ކުރަން ޖެހޭ އިދިކޮޅު ޓީމަށް ވެސް ސަޕޯޓަރުންނަށް ވެސް. ދެން ތި ދެންނެވިހެން ފިލިޕީންސްގެ ވަރަށް ގިނަ ރައްޔިތުން ރާއްޖެ ގުޅޭތީއާ އެކީގަ. ދެން ފިލިޕީންސްގެ ރައްޔިތުން އަޅުގަނޑުމެން ޓިކެޓް ވިއްކާނީ އެ ސަހަރާއާ ވީ ފަޅީގަ ގޮނޑި ބަރިން ވިއްކާނީ. ދެން އެ ހުރިހާ ޓިކެޓެއް ނުވެސް ޖެހޭނެ ފިލިޕީންސް ޓީމަށް ވިއްކާކަށް ވެސް. އޭގެ އިންނާނެ ވަކި ޕަސެންޓޭޖެއް ވިއްކަން ޖެހޭނެ. ހަމަ އެވަރަށް އަޅުގަނޑުމެން ވިއްކާނެ. ދެން އޭގެ މާނައަކީ ހަމަ އެ ދެން ހުރި ޖާގަތަކަށް ހަމަ ދިވެހި ސަޕޯޓަރުންނަށް ފުރުސަތު ލިބޭނެ. ދެން ހަމަ ދަނޑަށް ވަންނަން 3 ގަޑި ބައިގަ ފަށަންޏާ ހަމަ އަޅުގަނޑުމެންގެ ރިކުއެސްޓަކީ މެޗު ފަށަން ވާއިރަށް ދެން އެ ދާ ބޭފުޅެއްގެ ސްޕީޑު ދެއްތޯ އިންނާނެ. ބޭފުޅެއް ވަގުތުގެ 3 ގަޑި 20ގަ ވަދެގެން ގޮސް ގޮނޑީގަ އިށީނދެވޭނެ ކަމަށް ގަބޫލު ކުރަންޏާ ހަމަ އެ ގަޑީގަ ވަންނަން. އަސްލު ވަގުތުގެ ގޮތުން ދެއްތޯ މި އަސުރު ނަމާދާ ވެސް ކައިރި ވަގުތަކަށް ވެފަ އަނެއްކާ ސަރުކާރު އޮފީހުގަ އުޅުއްވާ ބޭފުޅުންނަށް ބަލައިފިއްޔާމު 2 ޖަހާއިރު މީގެން ކިރިޔާ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ ދައްވާލަނީމަ. އަޅުމެން އުއްމީދު ކުރަނީ ވީހާވެސް ގިނަ ސަޕޯޓަރުން އެހެން ދަނޑަށް ވަދެ ހަމަ މި އަޅުމެންގެ ގައުމީ ޓީމްގެ މި މެޗު ގައުމީ ރޫހެއްގަ ވިން ކުރުމަށްޓަކާ އެހެންނޫންތޯ ހަމަ ބާރުވަން ކުޅުންތެރިންގެ ގޮތުގަ ވަދެ ސަޕޯޓް ދޭނެ ކަމަށް އިނގޭތޯ އަޅުމެންވެސް ގަބޫލު ކުރަނީ. ދެން މި ބާރުވަން ކުޅުންތެރިޔާ ގޮތުގަ ދެން ހައްތާސް އެންމެ ފަހުން މި މެޗާ މި އަޅާ ކިޔާލެވެނީ. ކިހިނެއްތޯ މި ޓިކެޓް މި ގަތުމުގެ ކަންކަން، އަނެއް ސަޕޯޓް ކިހިނެއްތޯ؟ މި ކުރިން އަޅުގަނޑުމެން ތަޖިކިސްތާނާ އެއްކޮށް ކުޅުނުއިރު ދެން ވަރަށް ބޮޑު ހައިޕެއް އައި ދެއްތޯ. ގާތްގަނޑަކަށް 733 ދުވަސް ކޮށްފައި އަޅުގަނޑުމެން ރާއްޖެ ގައުމީ ޓީމް ރާއްޖޭގަ މި ކުޅެނީ. އެހެންވީމަ އެ ހައިޕް ވެސް އިން ވަރަށް ބޮޑަށް. ދެން މި މެޗަށް އައިއިރުގަ ދެން ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުމެންނަކަށް ނެތް ޗާންސެއް މި ކޮލިފައިންގެ އިތުރަށް ކުރިއަށް ދެވޭނެ. ދެން މި އިތުރު މި ދެ މެޗު އަޅުގަނޑު ހަމަ ކުޅޭނީ ދެއްތޯ. އެހެންވީމަ ކޮލިފައިންގެ ނެކްސްޓް ރައުންޑަކަށް ދިޔުމުގެ ޗާންސެއް ނެތް. ދެން އެއާއެކީގަ ވެސް ކަމަށް ވެސް ވެދާނެ އަޅުގަނޑުމެންނަށް ދެން މި ތަންކޮޅެއް ޓިކެޓް އަޅުގަނޑުމެންނަށް ދަށްކޮށް ފެންނަނީ އިނގޭތޯ. ދެން އެކަމަކު އަޅުގަނޑު ބަލާނީ ދެން ހަމަ އެންމެ ފަހު ވަގުތު ނަމަވެސް ދިވެހިން ވަންނާނެ ދެއްތޯ. އެހެންވީމަ ވަރަށް ގިނަ ފަހަރު ވާގޮތަކީ ހަމަ ޓިކެޓް ލިބެން ހުރެއްޖެ ވާހަކަ އެނގިއްޖާމު ދަނޑަށް ވަންނަމުން ޓިކެޓް ނަގާލަން އެބަ ވަދޭ. ދެން ކުރީ މެޗުގަ އަޅުގަނޑު ހީވަނީ ފާހަގަވި ކަމެއް ކަންނޭނގެ ވަރަށް ގިނަ ސަޕޯޓަރުންނަށް ހީވެފަ އޮތީ 4 ޖަހާއިރު މެޗު ފަށަނީ. އެހެންވީމަ މެޗު ފަށައިގެން ގާތްގަނޑަކަށް ބައިގަޑިއިރު ފަހުން އަޅުގަނޑުމެންނަށް ދަނޑު އަނެއްހެން ފުރުނުތަން ފެނުނީ. އެހެންވީމަ މިފަހަރު ދެން ދުރާލާ އަޅުގަނޑުމެން އެބަ އިޝްތިހާރު ކުރަން އެ 3 ގަޑި ބައިގެ މެޗު އޮންނާނެ ދެއްތޯ. އާދެ، އަޅުމެންގެ ހަމަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ހަމަ ބަލަމުން ގެންދާ އެންމެހާ ފަރާތްތަކަށް މެޗު ފެށޭ ވަގުތު ހަމަ ޔަގީން ކުރެވިފަ މިހާރު ވާނީ 3 ގަޑި 30ގަ އިނގޭތޯ މި މެޗު ފެށިގެން މިދަނީ. އެހެންކަމުން ވީހާވެސް ގިނަ ފަރާތްތަކުން ހަމަ އަޅުމެންގެ މި މެޗު އެހެންތޯ ފޯރި ގަދަކޮށް މެޗު ބެލުމަށްޓަކާ ދަނޑަށް ހާޒިރުވުމަކީ އަޅުމެންގެ ސަރުކާރުން ނިންމާލުމުގެ ކުރިން އަޅުމެންގެ ސަޕޯޓަރުންނަށް ބުނެލަން އޮތީ ކޮން ވާހަކައެއްތޯ؟ އަދި އަޅުމެންގެ މި މެޗާ މެދުގަ ކޮބާތޯ ދެކިލައްވާ ގޮތަކީ؟ މި ސްކޯ ކުރަން ބަލާއިރު ކިހިނެއްތޯ މި ޕްރެޑިކްޓް ކުރަނީ މެޗު؟ ދެން ރާއްޖޭގެ މެޗެއް ކުޅެންޏާ ނޫނީ ރާއްޖޭ ގައުމީ ޓީމު ކޮންމެ ތާކު ކުޅުނަސް އަސްލު އެ ނުކުންނަ ނަތީޖާގެ އެންމެ ބޮޑު ރޯލެއް ކުޅޭނީ ކުޅުންތެރިންނާ ސަޕޯޓަރުން އަސްލު. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކީ. ހަމަ ރާއްޖޭގެ ތާރީހަށް ބަލާލާފިސް އެނގޭނެ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އަތު ނުވާނެ ވަރުގެ ޓީމްތައް އައިސް އެބަ ހުރި ރާއްޖެ އަތްދަށު ވެގެން ގޮއްސަ ދެއްތޯ. ހަމަ ސަޕޯޓަރުން ވަރަށް ބޮޑު ރޯލެއް އޭގަ ކުޅެގެން. ދެން ސާފް ޗެމްޕިއަންޝިޕް އަޅުގަނޑު މިކޮޅު ކާމިޔާބު ކުރި އިރުގަ އަދި ހާއްސަކޮށް ފައިނަލް މެޗު ލަންކާ ކުޅުނު އިރުވެސް ހަމަ އިދިކޮޅަށް އޭރު ކުޅުނު އިންޑިއާއިން ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރި އެއްކަމަކީ ސަޕޯޓަރުން ދެއްތޯ. އެހެންވީމަ ރާއްޖޭގެ ފުޓުބޯޅައިގަ މި ހޯދިފަ ހުރި ކާމިޔާބީތަކުގަ އެންމެ ބޮޑު ހިއްސާއެއް ވާ ބަޔަކީ އަސްލު ސަޕޯޓަރުން. އެހެންވެ ސަޕޯޓަރުންގެ ތަރުހީބު ލިބިއްޖިޔާމު ދެން އަޅުގަނޑުމެންނަށް މި ކޮލިފިކޭޝަންގެ އިތުރު ރައުންޑަކަށް ދެވެން ނެތްކަމަށް ވިޔަސް އެ ހަމަ ފުޓުބޯޅަ، ރާއްޖޭގެ ފުޓުބޯޅަ ގައުމީ ޓީމަށް މި ކުޅޭ ކުޅުންތެރިންނަށް ލިބޭނެ ވަރަށް ބޮޑު އުފަލެއް، ހިތްހަމަޖެހުމެއް، ކުރިއެރުމެއް، އެ ރަނގަޅު ނަތީޖާއެއް. އެހެންވީމަ ނަތީޖާ ހޯދަން ސަޕޯޓަރުންގެ އެހީތެރިކަން ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރިކުއެސްޓަކީ ހަމަ ވީހާވެސް ގިނަ ސަޕޯޓަރުން މިއަދު ދަނޑަށް ވަދެ ދިވެހި ޓީމަށް ސަޕޯޓް ކޮށްދިނުން. ދެން ނިންމާލުމުގެ ކުރިން ހަމަ އަޅުގަނޑު ދެން މި ޕީއެސްއެމްގެ މި ސްޓޫޑިއޯއެއްގަ މިތާ އިނީމައެއް އެކީގައި ވެސް ނޫން. އެކަމަ ރާއްޖެ ފުޓުބޯޅަ ވަރަށް ދުވަސްކޮށްފަ އަޅުގަނޑުމެން ފަށައިގެން މި ދަނީ. ދާއިރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ޕީއެސްއެމުން އަޅުގަނޑުމެންނަށް ލިބޭ އެހީތެރިކަން އިނގޭތޯ. އަދި ހާއްސަކޮށް މިހާރު އެބަ ދޭ އަތޮޅު ތެރޭގެ ވެސް ގާތްގަނޑަކަށް ދެތިން މެޗު އެބަ ދޭ އެއްގަޑިތަކުގަ ކުޅެމުން ދާއިރުވެސް. އެކަމަކު އަތޮޅު ތެރޭގަ ހަމަ ވީހާވެސް ގިނަ މެޗުތަކެއް އެ ލައިވް ކޮށްދޭ އެބަ ޕީއެސްއެމުން. އަދި ރާއްޖެ ލީގުގެ ހުރިހާ މެޗެއް ހަމަ އަޅުގަނޑުމެން އަނެއްހެން ރިކުއެސްޓެއް ކޮށްލަން ޖެހޭނީ، އަނެއް ފުޓުބޯޅައާ ގުޅުން ހުރި އިވެންޓެއް ވިޔަސް ހަމަ ލައިވް އެބަ ކޮށްދޭ. އެހެންވީމަ އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އިނގޭތޯ ޕީއެސްއެމްގެ މެނޭޖްމަންޓަށާ ހަމަ ސްޓާފުން އެ ކޮށްދޭ މަސައްކަތް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަދި ހަމަ ކުރިއަށް ހުރި ހާއްސަ ގޮތެއްގަ މި 75 އަހަރާ ގުޅިގެން މި ކުރިއަށް ގެންދެވޭ އިތުރު ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތާ އެކީގަސް އަދި ހަމަ ބައްދަލުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ވަރަށް ގިނަ މިގޮތަށް ބައްދަލުވާނެ ކަމަށް ބަލަނީ. ޝުކުރިއްޔާ އިނގޭތޯ.